어느 날이었습니다. 평소처럼 누워서 재채기를 하는데 뭐지? 이 뗀뗀해지는 느낌은? 아랫배가 세모나지더니 솟아오르더라고요. 어찌나 놀랬던지. 네, 자궁수축이 맞던 것입니다. 아프진 않았는데 아랫배가 꽉 조여지는 느낌이 그리 유쾌하진 않더라고요. 저는 너무 이르게 느낀 것 같은데 다들 언제부터 느끼셨어요? 그 후 몇 번의 자궁수축을 겪고 몸의 움직임을 둔화시키는 중이었어요. 약속도 못 나갔던 사건이 있었는데 머리만 감으려고 몸을 숙였는데 그 순간 찾아오는 아랫배의 세모남. 당연 외출 금지였죠. 그러고 저 2개만 조심해야 된다 싶었는데 아니었어요. 몸을 급격하게 움직일 때마다 배 뭉침이 오더라고요. 당연 폭풍 검색에서 해결 방법은 찾았죠. 왼쪽으로 누워서 다리 사이에 쿠션 끼우기, 등 뒤에 쿠션 대고 편안하게 앉기. 임신하면 중전마마가 되나봐요. 모든 몸짓을 우아하게.